Noma yagalu te sahua aka radio me akaza yoga nalu mi yeu laka cheu gno doko biga de yoga tu febc one dolalu me ga aya ni do yoga nalu on sampa yesu kali o chomyon la khwe ne do chopu ma yoga nalu khwe ta adami yeu laka che nu sa o glon kele lu mi ye glon do khon mana ha si khwe mi yeu ja che cha don ti ko loe na ha ge kha u Chone moju la ha che nya Happy Christmas le do chofuma Yoga na lu jo sa do yo de Ana ina jisim ba aya Yang na yisu de le na mu na Benu pe ya yu sa yoga na lu a Jamu josa do ala jama Adu ina moju ta e Namu ina adu e gadu Sampa yesu Bethlehem de le Happy Christmas yoga na Namu kula na shokule sho Adu menu yoga na Tiga timenu wewe kama Menu chone moju laha che nya Happy Christmas le do chofuma Yoga naru josa do yo de Ana ina jisim ba aya Yana yisu de le namuna Enu pe ya yusa yoga naru a Jamu josa do ala jama Adu ina moju ta e Namu ina adu e gadu Sampa yesu Bethlehem de le Happy Christmas yoga na Namu ula na shokule sho Adu menu yoga na Tiga ti menu lwe weka ma Happy Christmas Yoga na Namu kula na shokule sho Adu menu yoga na Tiga ti menu lwe weka ma Adu menu yoga na Tiga ti menu lwe weka ma Gao aya ni do ino ya gao la kha che glon do kha ho ga pyo sampa yesu o ga ko men sampa yesu o ga ko men ne ma de ayo de le ga adu cho aya I ba la khwe si lu o ga kha ho le o men tumi ne kha ho ga pyo sampa yesu le khu o men sampa yesu a jwe kha ho ga pyo tha a jion kha ho ga pyo tha mi cha yang kha khu song pa pyo me cho ha ya I ba la khwe shi ta ga kha do khu ne o song pa me a yo cho ha yu da cho ha je hu kha khu o be mi si ha pyo a cho cho ju a du ma kho kha khu me a di ya ma kha khu o bi bu yi ne la o song pa me ga o a ya ni do ga kha song bo yo khu e 有你请你
와케선보 여후에 요니 체뇨 호세 예수 망은아 미차탄호 허흐니 야가 아드옹가오 카코넬라냐우티가이 마조아 허시오 우모 아요 초묘 망은아 아드옹 카코냐오 초묘 미타오 초묘 요묘 요마자 예수아 초하야드 이바오야카 그간에 카도 혼내냐오메 선파미예뷰 미예메 아제미네나 미예네 예수 칼리온테 도페 고타오메 도페 요흠요 마고파냐 조아티드나 스퓨 칼로 세 허드유어 도페 고타오 회타 고다 외테아 티파나드아 다코 야무 우유 허드유어 도페 고타오 회타 고다 외테아 아요가 아요 요하네 무어드가콘 칼리오 안나클라오 폼멜링에 야모두테아 안나코나클링에 요가나루네 하음타오지온 미자네 비폼메테아 무무드드 미자네 로호 비모두라테아 도페고호타 고다타오지온 미자네 마푸자나 님고호와 라소야테아 에코 초아티가 나네 고타우가 미자네 부자나 아요네 타우지 스미테아 아요고모 로누아 미자 푸루가네 비거도 로이얼와 야로이테아 칼리오네 마고달레니 느지앙웨어 고달레흐아 야카당에노 이어 마이어 실라우메 스 퓨세 더커 흐드 유어 테타 미예레 소소에 우두탄탄 음다 데달리오 초아드오 티농클랑에 미예야카당에 미자네 로호메 예수원 정지 망은아 마이올레 실라오메 요지마지 아두 수도모나 제후 미자네 로호 망을로 로호에 부자나 수망아 수나 미자 ngepu ngemumume thagaduni asasange no yakadange no jong choha kho ma jong choha khaliya te go mebe te jong numala khwe ko ni jong khonge no silate a gao aya ni do phome sambo yo hu sung yo ni si phome sambo yo hu sung yo ni si la khwe da bio monto kon nye teo ga yo mu yo so ho yo cha yo do me asua yesu kalime ayone pontana achoti gai ma pitenya ayone pitena achoti gai ma ponya ayo kholwe eo me no mu sha luo don nga sinya ma hose cho ati gai ma pi te nya la go ti go nga no me shi pon ta ma no ga a ti te o kho no nga o do na ha ge lu o u ta nga o cho myo ma bie ja le e o me lu ka yu hu che we yo ni che lu ka yu hu che we yo ni che o ti po ho se mi ye cho a ya i ba on ne ka do ho me cha cha ni na go meo suo sao yon ga kho bibu yo me e kho yesu o ga uja cho ha ya don i ba la khwe ne kha do kho i ba bibu bilo yo kha kho je bi ya o ho ji me yesu mi cha kho ta jong e cho ha o ya yo a myo yo don po kha kho ga du e o me le sa gen e ne me yesu e o ga Iba badane miyene yakha datye taga ne iba bawon ne kakuo iba yujeo bibuyo gadu yesu eome. Yo ayo usun yonyi chesi, yo ayo usun yonyi chesi lakwe eo. Miyene ayo ya yon khegeleo a, mi chayadon yakha bidale khegeleo manga bi kakuo gadu khegeleo me. To badane, miye ya yon khan jion choa miye ya khadaga ma pa yada me. Eko ma jion da yada si.
마정다 뉴호 미예네 다타 야카메자 다루메 노데네네 마정나 시오네 마파존냐음이네 야다메 아카야 원명아 흘루에 누메 데네 퓨야 자보도보 요하요벼 야데나 가테아 시나 아직가던 파치올레 초시 사비에 마네오부터레 에우메 누네 요뉴뉴레 요추추레 네오초하오 네골라오 너 암연거니 야데올레 두오냐 예체고다에 대제오초하야 마미야 허이대대오 지어 망아 너 시어거 미예 야칼링에 디포 파야 고데라오 티조이 마파야시메 에코데네네 마존타오초아 시오야고데라오코 시오미칸다오시불로마 이조니 부여 야사셀메 토가마비니 아용비존라 비부유가두 예수델레오메 허이야데오하 에냐마냐 노뉴무소 모마라 주회연추니 토모메 에코 티헬라헨테 토모 아가뷰지타 초하야오이 더가두메데 티케테데오 시비오 마파야모아 에코 노티포파야고델라시데 고델랑에 아주아게올레 갈레 댕에네 예수마전아 네툼카마야 노마전이 시오미네 노고델라오코 느샤오이 마야냐 마전도 가가 앞에 시오미콘 사오영 마젤레오미콘메 도미네 요 예수원 외어전데 디테모세 요후디 요니첸가 요후디 요니첸가 허세 아두초하양 카호가두 예수미창 에오멘레 에타오멘 아가 에타다 허세 요하 요후송 요니첸고 요하 요후송 요니체고 그호세 당에데 더미네 아드 하그어 정파에게메 가어아야니도 아드아 이바 후두두어 초아야 뼈메 예수와 마구에마전아 이바 말로이냐 갈라티 요후송 요니코 호우웨 갈라티 요후송 요니코 호구라 회호세 하 정포 아다요 정표 아비아 하가 코메 아비아 하네 야푸야 모호정 산호세 아요아 미연정 아요정제 바다네 미예 아연 요차요도 초하레 하그네음에레 젤리라 회 에타음에 도미네 마마니 아비아 하의 야드 우드아 정제 응 초하드메레 노마 시두 정두어 허아 이는 조 정칼리아드어 허 에모메 아비아하의 야드 우드아 정제 응 초하드메레 노마 시두 정두어 허아 이는 조 정칼리아드어 허 에모메 정 초하드아 도토루 아비아하의 야드 우드 뼈메 아드아 유다 초아 망아 에코 정 초아다 아용 찰레 청레야니 미예네 정가 타오멘레 아후바네 자리라 회 에타 야오멘 가허 아야니도 아비아 하허 야드 우도레 에아 정 초하 요가 나루 에모멘 자리라 회 에어 아비아 하허 미예 에네오 라하 체그런도 메오 라 회 나노 웨어 초주도 또루어 미예글로 요정 비테알에 에타오메 아드아 아비아하 바다네 미예글로 요정 야오마 아비아하 정 바다네 미예 아비아하 웨어 아드아 글로 요정 비라오메 글로 요정 레 에오지아 카호가 뼈 예수 칼리메 도미네 정 초아 요가 나루 예수야 카호지 야오메 아비아하정 바다네 글론 야오메 아비아하정 글론 야올웨 아드호정 초하 요가나루 아열웨 글론 야메 마쿠요후티 요니첸가 마쿠요후티 요니첸가라 회에 아얌 차라메
미예 미헝 끌레 도페페라메 마정 초하 아수가 마카 요카오 요레 요차 이반네 보라오 라카 체글로돈 존레 에우메 라카 체글로돈 아지야 라카 체글로돈 예수메 예수오 정 초하 아수가 마카 라카 야체메 라카야 체우자 정민의 가고지여 마마비야이 살라이 야대우지여 느샤오 마젤니 야야우지메 가하야니도 너 마야 뭐냐로 또에마이 예수원 가거 아연웨어 아연정 여카우 이반네포 미예 조포 고라우 라회 아드오 선파 예수원 야점에 예수아 아드 칼리아 뼈라니 여저 여차 날루오 초하 야드 이반 편네어 지부 지셔네어 비부여 가메 가어 아야니도 뇨 아드 델룽에 여하가두 데루지테 마비뼈니 아드가두 시도하고 데라 예수 칼리어가두 데어 토로에 비뼈니 예수 칼리 도톨루어가두 시도메 예수 칼리아 초하야 도톨루언 카코레 아요고모 비우메 드아 미에 초하 요가 나누어 카코모 가코 아얌 찰랑에 비시 비모라우 사키 뼈메 도미나 미예 아드온 이바 피네라가 예수 칼리 바다네메 예수 칼리 바다네 초아야 도톨루 초조요조요 차나루 이바호 피네라우메 아디 카호 비부이라우메 가아야니도 디페트루 요후티 요니치예 체웨 디페트루 요후티 요니치예 체웨라 호에 아드아 아페 아피드네 토칼레오연 페솔로 마보연 토토에테 조가 비부인네라우 아제네 비부인네라우 나 퓨수세네 비부인네라우 나라 망아 마에지체니 아페오카우 예수칼리 아요시네 아디온 예호타우메 예수칼리오시아 마벼마나 마보소제니가 요야오시나마체 소 푸드드오메 요야오시아 로가오 마보니 티카마타니 야로메 이바사제가두 야로메 에코 예수칼리네 아요고 모티폴로가 마마벼야이구메 예수원 하웨하정초아야드 이요이나루원 예수 디포 시던 로던 네라흐 야이 구모메 토바다네 가어 아야니도 요하어 요레 요차 요하네 음봉 음레우 비시어도 하어 이방 비에제어 네포 네파어 미예조포 고둥 젤라어 라회 아드 상파 예수원 야정메 가카요 우체코 요니 숨체 숨체띠 가카요 우체코 요니 숨체 숨체띠 라회 에 바꾸어 아이가 폴루호 시랑 라니포 스도웨어 나하우 살라오 나카코지야니 아주아야전타레 나항에 아요냐에 선파예수원저 카코지야테아 노호 노미야 야호 전하 카코지야테아레 에네오메 회미네 폴루호 시라네 메네오돈 나하고 아요페야 예수원전라오미네 폴루 아요페야 이쭈 소네오메 아요페야 예수원전라오미네 라카치드디오메 아지미네에나 미연전지 아요페야 야가오미네메 가오아야니도 예수웨오 나 가마마 요차요도지호 살라데오지호 응어마 조하수아마카 나마고나 움타미콘 말레코냐 움타미콘 레오가마 나피오마 나카웨카정 조하 움타미콘 아담이예조가 레코냐메 에코 나마고마정 조하 움타미콘 모테코
마야모아레 예수에메 가아야니도 우셰야가저 야도니타마라 요므엔니타 노이가두 카호지언 야오 음타미코 마마비야이 야존니 노 가마 스메네 노 느존 비네냐와 미예도코 흐메 미예도코 나하고 느존 요초아 예수온 존초아 뷰메 에코 마나하그나 용에테메 존자 나하고존 타메 나하그나 대초 엄초 모메 토미네 예수의 노망한 가나 나네 비타도도 나그테아 나하그라회 대초 엄초대아레 에메 토미네 카호가 예수 티가테메 예수망은아 아드비부여가 카호가 티가이마죠아 카호지야니 아요 초묘망은아 초묘 티묘이 맞아 가아야니도 선파 예수아 미차양 카호가 비오면 니제디제 초하야드어 이발라회 오네 카호가메 숨제디제 아요 초항 카호메 어제디제 아디 카호 비부인에라오메 나제디제 아요 초하레 에아 정 칼리야 요가 나루온 에모메 아요 하정 초항 아요 마카호네 마비네
ยังก็ยิ่งดูอีโน่อายังก็ยิ่งสวยเมื่อต้องเป็นคนเชื่ออาศัยเงินมีเยอะกลางดงยอมเมื่ออายังอยู่ว่าน่าหาไม่เนี่ยยังก็น่ารู้คุยตาอาดามีเยอะหลักคาเชื่อนิสัยโอ้กลางที่เบี้ยที่โลจะรู้นิชโน่พัฒน์จุลามา